హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు స్మార్ట్ క్రియేషన్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నాను ఫ్రెండ్స్. మీకోసం ఒక స్పెషల్ కషాయంతో మీ ముందుకు వచ్చాను ఫ్రెండ్స్. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: అల్లం 2 టీ స్పూన్స్, పసుపు 1/2 టీ స్పూన్, జీలకర్ర 1/2 టీ స్పూన్, మిరియాలు 1/2 టీ స్పూన్, రైజిన్స్, మొగ్గలు, చెక్క, టెండర్ నీమ్ లీవ్స్, తులసి లీవ్స్, రుచికి సరిపడా బెల్లం ఆప్షనల్. చూసారు కదా ఫ్రెండ్స్, ఎంతో గ్రేట్ఫుల్ అయిన ఈ స్పైసీస్ దగ్గు, జలుబు, తుమ్ములు, జ్వరం ఇలా ఏవి వచ్చినా కూడా చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు యూజ్ చేసే ఈ కషాయం ఎంతో ఆరోగ్యానికి మంచిదే కాకుండా ఎటువంటి మెడిసిన్ సహాయం లేకుండా కూడా మనం ఈ ఒక్క కషాయం ఒక డ్రింక్తో మనకి ఎంతో ఉపశమనం కలుగుతుంది ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద ప్రొసీజర్. 3 గ్లాసుల వాటర్ తీసుకొని అందులో చెక్క, మొగ్గ, అల్లం ముక్కలు ఇలా అన్నిటిని వేసి బాగా ఉడికిద్దాం. ఈ చెక్క, మొగ్గ, అల్లం బాగా ఉడికాక ఇప్పుడు ఇందులో అన్ని స్పైసెస్ కూడా మిగిలిన స్పైసెస్ కూడా యాడ్ చేసుకుందాం. మిరియాలు, జీలకర్ర, పసుపు పొడి, పసుపు, ఇందులోనే మనం టెండర్ నీమ్ లీవ్స్ అంటే లేత ఇది వేపాకుని కూడా వేసుకున్నాం. అలాగే తులసి ఆకు ఇలా అన్నింటిని వేసి 5 నుంచి 10 నిమిషాల పాటు బాగా తెరలబెట్టుకుందాం. ఇందులో నేను ఇక్కడ రైజిన్స్ కూడా యూస్ చేశాను ఫ్రెండ్స్. ఇది బెల్లం కూడా యాడ్ చేశాను కదా, ఇది ఆప్షనల్. మంట ఘాటుగా ఉంటే చిన్నపిల్లలు ఎక్కువ తాగరు కాబట్టి ఇక్కడ లైట్గా నేను బెల్లం కూడా యాడ్ చేశాను ఫ్రెండ్స్. తుమ్ములు, దగ్గు, జలుబు, మా ముక్కుల్లోంచి నీళ్లు కారటం ఇలా ఏ సిమ్టమ్ వచ్చినా కూడా ఇది 1 గ్లాస్ ఇచ్చినట్లయితే ఎంతో ఉపశమనం కలుగుతుంది ఫ్రెండ్స్. మీరు కూడా ఈ రెసిపీని ట్రై చేసి మీ కమెంట్స్ని మాకు తెలియజేయండి. చాలా అద్భుతమైన ఈ ఔషధం, ఈ కషాయం అనేది చాలా ట్రెడిషనల్. అప్పట్లో మన పెద్దవాళ్ళు ఎటువంటి హాస్పిటల్కి ప్రమేయం లేకుండా ఇంట్లోనే ట్రీట్ చేసుకునేవాళ్ళు. ఇప్పుడు మనం చిన్న విషయానికే ఇంగ్లీష్ మందుల్ని వాటిని యూస్ చేస్తూ మన హెల్త్ అనేది పాడు చేసుకుంటున్నాం. చూసారు కదా ఫ్రెండ్స్, మాటల్లోనే కషాయం రెడీ అయిపోయింది. ఇలా కొంచెం చల్లారనిచ్చి గోరువెచ్చగా ఈ కషాయాన్ని తీసుకున్నట్లయితే వెంటనే ఉపశమనం కలుగుతుంది ఫ్రెండ్స్. ఈ వీడియో నాకైతే యూస్ఫుల్ అనిపించింది. ఈ వీడియో మీకు యూస్ఫుల్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ బటన్ని క్లిక్ చేసుకోండి మరిన్ని